토머스 에디슨은 초등학교를 다닌 지 3개월 만에 너무나 아둔하여 교육이 불가능하다는 통지서를 받아들고 집으로 돌아와야 했습니다. 그때부터 그의 인생은 얼마든지 불황자나 무의도식자의 삶을 살 가능성이 충분했고 실제로도 한동안 그런 모습을 보이며 살아가야 했습니다. 그는 어느 회사의 사원으로 일한 적도 있고 신문과 조잡한 일상용품들을 팔며 살기도 했으며 한때 잡화상을 운영하기도 했습니다. 하지만 그 어떤 것에서도 성공을 거두지 못했습니다. 그러다가 토머스 에디슨의 마음속에 모종의 변화가 일어나면서부터는 자신의 이름이 세계 역사 속에 영원토록 남겨지는 사람으로 바뀌게 되었습니다. 그의 성공 원인이 무엇이었는지 정확히 밝혀진 바는 없습니다. 하지만 적어도 몇 가지 특별한 체험 과정을 거치는 동안 그의 정신 내부에 깃든 비밀스러운 힘을 발견했다는 것과 그가 그것을 완전히 장악하고 체계화함으로써 성공을 거두었다는 사실만큼은